बीजेपी राष्ट्रीय अध्यक्ष हुमायूं कबीर के साथ साथ तृणमूल को भी कड़ी निंदा। काकसार बांद्रा इलाके में बुधवार सुबह सनातनी एकता मंच के आह्वान पर चा चक्र और सड़क सभा आयोजित की गई। इस अवसर पर बीजेपी के पूर्व राष्ट्रीय महासचिव दिलीप घोष मौजूद थे। उन्होंने एक के बाद एक बयान देकर तृणमूल सरकार से लेकर मुस्लिम समाज की राजनीति तक को निशाना बनाया। दिलीप घोष ने विकास के विषय में कहा कि स्कूल कॉलेज सही से चलाए बिना अस्पताल बंद कर देने और केवल लोगों के हाथ में पैसा देने से विकास नहीं होता। उनका दावा है कि असली विकास लोगों के लिए रोजगार के अवसर बनाना है। उन्होंने कटाक्ष करते हुए कहा कि जिन देशों ने सिर्फ पैसा बांटा वे भिखमंगों की तरह हो गए। बार बार पार्टी बदलने को लेकर दिलीप घोष ने आरोप लगाया कि हुमायूं कबीर कांग्रेस से बीजेपी और बीजेपी से तृणमूल में गए, लगातार अपना भविष्य सुरक्षित करने के लिए दल बदलते रहे। उन्होंने चुनौती दी, अगर दम है तो अपनी पार्टी बनाकर चुनाव लड़ो। मुस्लिम समाज के विकास को लेकर उन्होंने कहा कि बाबरी मस्जिद का निर्माण होने से मुस्लिम समाज को खास कोई लाभ नहीं होगा। देश के हजारों मस्जिदों का उदाहरण देते हुए उन्होंने सवाल उठाया कि 750 साल मुगलों के शासन के बाद भी मुस्लिम समाज पिछड़ा क्यों है। दिलीप घोष ने आरोप लगाया कि ममता बनर्जी केवल मुस्लिमों को वोट बैंक के रूप में इस्तेमाल करती है, विकास नहीं करना चाहती। हुमायूं कबीर के चरित्र पर कटाक्ष करते हुए उन्होंने कहा कि उनकी बीजेपी में आने में उनकी बड़ी भूमिका थी। उन्हें 2 बार टिकट भी मिला, लेकिन चुनाव हारने के बाद फिर पार्टी बदल ली। यही उनका चरित्र है, दिलीप घोष ने स्पष्ट किया। हुमायूं को संबोधित करते हुए उन्होंने कहा कि अपनी शक्ति और जन समर्थन लेकर सामने आओ और लड़ो। तृणमूल के साथ गठजोड़ करने से कोई फायदा नहीं होगा। समाज के नेता बनने के लिए योग्यता साबित करना जरूरी है। पश्चिम बंगाल दुर्गापुर पश्चिम बर्धमान से गौरांग बैटवल की रिपोर्ट। মমতা বন্দ্যোপাধ্যায় ঘোষণা করলেন, তাতে ক্ষয়রাতির কথা বেশি বলা হলো। উন্নয়নটা কোথায় আপনি দেখতে পেলেন? উন্নয়ন বলতে কি বোঝায় সেটা মমতা ব্যানার্জি বোঝেন কি? সমস্ত কিছু বন্ধ করে দিয়ে স্কুল কলেজ হসপিটাল বন্ধ করে দিয়ে উন্নয়ন করছেন, সব টাকা খালি ভোট কেনায় লাগাচ্ছেন। উনি লোকের হাতে টাকা দেওয়াটাকে উন্নয়ন মনে করেন। আমি জানি না এতে উন্নয়ন হয় কিনা, কোন দেশ এভাবে বড় হয়েছে, যারা এই কাজ করতে গেছে সব দেশের অবস্থা খুব খারাপ হয়েছে, ভিখারি হয়ে গেছে। তো উন্নয়ন মানে টাকা বিলি করা নয়, মানুষের উপার্জনের সুযোগ করে দেওয়া, সেটা তো কিছু হচ্ছে না। হুমায়ুন কবির নিয়ে কি বলবেন? পলিটিক্স করছেন উনি, এইভাবে পলিটিক্স করেন। একদিন কংগ্রেসের সঙ্গে বার্গেনিং করেছিলেন, তারপর বিজেপির সঙ্গে করেছেন, টিএমসি গেছিলেন, আবার চলে এসেছেন, আবার টিএমসিতে গেছেন। জায়গাটা পাক্কা করে রাজনৈতিক ভবিষ্যৎ উনি পাক্কা করতে চাইছেন, টিএমসির সঙ্গে বার্গেনিং করছেন। আর যদি সত্যি সত্যি ওনার দম থাকে, উনি আলাদা পার্টি তৈরি করে লড়ুন, দেখিয়ে দিন, পরিবর্তন হোক। আর মুসলমানদের যদি ভালো চান, বাবরি মসজিদ তৈরি করলে মুসলমানদের কোনো ভালো হবে না, কারণ হাজার হাজার মসজিদ আছে রাস্তাঘাটে, লোকের চেয়ে বেশি মসজিদ আছে। কিন্তু মুসলমান সমাজের উন্নয়ন কেন হয়নি? আজকে মুসলমানরা দাবি করছেন আমরা মুঘলদের বংশধর, 750 বছর মুঘলরা রাজত্ব করলো, কিন্তু মুসলমানরা আজকে ভিখারি কেন নবাবের বংশধর হয়ে? এটা কে ভাববে? মুসলিম নেতাদের ভাবতে। মমতা ব্যানার্জি কোনোদিন মুসলমানদের নিয়ে ভাববেন না, তাদের ভোটের কথাই ভাববেন। তো সেই যদি মনে হয় মুসলমানদের উন্নতি করবেন, আলাদা করে কিছু ভাবুন, আর সত্যি সত্যি মুসলিমদের উন্নয়নের চেষ্টা করুন। নালে আবার ওই লেবারের কাজ করতে হবে, ভ্যান চালাতে হবে, বাংলা ছেড়ে অন্য জায়গায় ডেকোরেটে লেবারের কাজ করতে হবে। মুসলিম সমাজের কেন উন্নতি হচ্ছে না পশ্চিমবাংলায়? হুমায়ুন কবির তো একটা সময় বিজেপির সঙ্গেও ছিলেন, তো আপনি তো ভালো করে জানেন হুমায়ুন কবিরের চরিত্রটা। আমার হাত ধরেই জয়েন করেছেন, তাকে 2 বার টিকিট দেওয়া হয়েছে। তো উনি লোকসভায় লড়েছিলেন, হেরেছেন, চলে গেছেন আবার। এটাই ওনার ক্যারেক্টার। উনি আবার ওখানে দরদাম করছেন টিএমসির সঙ্গে। না হলে কি হয় সেটা আমরা দেখবো। আমি তো বলছি, আপনি যদি লড়তে চান বেরিয়ে আসুন। সমাজের লোকে যদি আপনার প্রতি বিশ্বাস থাকে, ওরা আপনাকে আশীর্বাদ করবে। আপনি সত্যি সত্যি পশ্চিমবাংলায় মুসলমান সমাজের নেতা হন, তাদের উন্নয়ন করুন আর লড়াই করুন, দেখা যাবে ইলেকশনের সময়। না, ধর্মীয় রাজনীতি করছেন, উনি বলছেন যে